오늘은 저 그래노라의 역사에 대해서 이야기를 해보려고요. 그러니까 그래노라의 인생과 그 다음에 시리알성 역사에 대해서 이야기를 해보려고 하는데, 그래서 AG 737년이 이제 손오공이 지구로 갔었고, 그 다음에 지금 그래노라 편이 AG 780, 뭐 팩트잖아요. 이거를 어떻게 뭐 바꿀 수는 없는 거고, 이건 팩트예요. 근데 이제부터 이제 내일 장면을 보여드릴 거예요. 737년에 지구에 간 것은 확실해요. 이거는 확실한데, 이제 손오공이 3살이 돼서 지구로 갔다 이런 말이 있기 때문에 뭐 734년에 태어난 건지, 뭐 태어나자마자 가진 않았을 거고 한 734년도 정도에 태어나지 않았을까. 737년에 손오공 지구로 갔고 사이어인도 멸망했어요. 그래노라의 나이 먼저 볼게요. 히터랑 이야기했을 때 그래노라가 앞으로 자기는 그 수명이 얼마 남지 않았기 때문에 프리저를 빨리 찾아달라고 말해봤어요. 근데 마키가 하는 말이 너가 왜 수명이 없어? 너 시리알 성인들은 200살까지 살 수 있고 너는 지금 한 50살 정도밖에 살지 않았잖아. 50년 정도밖에 살지 않았잖아 라고 이야기를 했어요. 그래노라가 150년 남은 거를 버렸어 라고 했어요. 그래서 50살 정도라고 보시면 될 것 같아요. 그러면은 여기다 적어볼게요. 780에서 50살 정도를 빼면은 그래노라가 대충 730년도에 태어났다고 하면 되죠. 아니 뭐 제가 지어낸 것도 아니고 그냥 책에 있는 내용이니까. 손오공이랑 베지터가 시리알 성에 간다고 했을 때 50년 전에 복수를 이제 할 수 있게 됐다고 했어요. 얘 50년 전에 태어났잖아요. 근데 50년 전에 복수를 드디어 할 수 있겠다고 이야기를 했어요. 그러면은 730년도에 시리알 성인들이 멸망했다는 거잖아요. 그래서 730년도에 그래노라도 태어났고 또 시리알 성인들도 멸망을 했어요. 그 다음에 시리알 성의 드래곤볼을 40년 동안 찾을 수 없다고 했어요. 모나이트랑 그래노라는 이제 계속 살고 있었던 거죠, 시리알 성에. 맞아요. 은하페트롤 죄수편도 780년이고 그래노라 편도 780년이에요. 아니 은하페트롤 문제가 아니라 브로리도 780년일걸요? 에이지? 브로리부터 아마 그래노라 편까지 780은 맞을 거예요. 슈가인들이 시리알 성으로 이주해서 살게 되는 그 에피소드가 나오거든요. 40년 전에 이제 시리알 성인들이 이주해서 살게 된 거예요. 시리알 성에 이제 슈가인들이 살게 된 거죠. 근데 여러분 이거 보시고 좀 이상하다는 생각 안 드세요? 그러니까 제가 지금 여기서 여러분께 답을 이야기하려는 게 아니라 좀 의문점, 왜 이렇게 될까? 좀 그 부분에 대해서 이해가 안 가서 한번 이야기를 해보고 싶었어요. 그래노라가 프리저를 싫어하잖아요. 프리저를 죽이고 싶어 하는데 이 시간대가 조금 이상해요. 여기가 시리알 성인들이 멸망을 한 게 730년 정도라고 생각을 하게 되는데 그래노라도 이때 태어났고, 이거 자체도 좀 이상하죠. 그래노라가 태어나서 몇 년이 지나서 시리알 성인들이 멸망하는 그 장면을 목격했다면 이해가 되는데 거의 뭐 비슷한 시기잖아요. 730년도에 시리알 성인들도 멸망하고 그래노라도 태어나고, 이 부분도 이상하고, 그래노라가 프리저를 싫어하는데 브로리 편을 보면은 베지터가 아기였을 때 이제 프리저가 왕위를 물려받거든요, 콜드 대왕에게. 그러니까 이 부분은 뭐 브로리 편을 보시면은 초반에 그 내용 알고 계실 거라 생각을 하고, 베지터가 732년생이거든요 베지터가 태어난 이후에 프리저가 왕위를 이어받았기 때문에 뭐 대충 이때 프리저 왕이 됐다고 쓸게요. 아니 그래노라가 프리저를 그렇게 싫어하는데 프리저가 아직 왕이 되기 전이거든요. 아니 730년도에 태어나고 730년도에 시리알 성이 망하고, 근데 그렇게 그래노라가 미워하는 프리저는 732년에 이제 732도 아니에요. 732년 이후에요. 이후에 콜드 대왕에게 왕자를 받게 되고, 그리고 손오공은 한참 지나서 이제 지구로 가게 되고 행성 베지터도 멸망을 하죠. 그래노라가 뭔가 착각하는 게 있을 수도 있다 이런 생각이 들었어요. 요번에 이 선행 스케치가 등장하면서 요 마지막 줄에 고집과 고집이, 그러니까 완고한 전사들이 이제 부딪히면서 이제 새로운 충격적인 진실이 나온다고 놓치지 말라고 적혀 있어요. 그러니까 우리가 생각지 못했던 그래노라와 베지터와 싸우면서 새로운 사실이 밝혀진다는 건데,
베지터랑 그레노라랑 싸워서 새로운 사실이 밝혀진다면 뭐가 있겠어요. 결국 사이어인들과 시리알 성인들의 역사밖에 없잖아요. 아니면은 모나이트가 그런 이야기 한 거 기억나세요? 이제 그레노라가 최강의 힘을 얻고 프리저를 찾으러 떠났는데 그때 모나이트가 땅에 털썩 앉으면서 내가 저 녀석의 인생을 또 망쳐버렸어 하면서 매우 슬퍼하는 그런 표정을 이제 보여줬는데, 이걸 드래곤볼을 못 찾은 시기거든요. 시리알성 드래곤볼 찾지 못한 시기 40년. 그러면은 740년도에는 한 번 소원을 빌지 않았을까? 한 번 소원을 빌고 뭔가 그레노라 기억을 조작했다든지. 제가 봤을 때 그레노라의 역사가 좀 이상해요. 어떻게 생각을 해도 타이밍이 맞지가 않거든요. 드래곤볼을 40년 전에 사용을 했다면은 어떤 소원을 빌었을까? 베지터가 그레노라랑 싸우면서 이제 그레노라는 충격에 받는 거죠. 그러니까 내가 그동안 알고 있던 기억은 도대체 뭐였을까? 다시 한번 말씀드리지만 지금은 저도 몰라요. 그냥 이럴 가능성도 있겠다라고 이야기하는 거고, 세 명이 스토리를 생각하고 있는데 여기서 미스가 발생한다는 것 자체는 거의 넌센스거든요. 근데 정말로 말도 안 되지만 작가가 실수를 해서 연도를 제대로 생각하지 못한 걸 수도 있는데, 보통 스토리만 가지고 생각을 해봤을 때 수많은 가능성은 있지만 그 중에 한 개가 그레노라가 알고 있는 기억이 제대로 되지 않았다는 거죠. 작가가 실수했다, 작가가 잘 모른다, 이런 걸 이야기하면은 작품에 대해서 논할 수가 없어요. 그래서 그런 이야기는 빼고, 그건 별로 그렇게 의미가 없거든요. 그래서 작가가 실수했다, 작가가 빼먹었다, 이런 거는 빼고 이야기를 할게요. 거기까지 따지면은 세상에 어떤 작품을 논하겠어요. 진짜 이것도 그냥 뇌피셜이에요, 뇌피셜. 그냥 예를 들어서 시리알 성인들이 나쁜 짓을 했다던가, 실제로는 이제 미화시켜준 거죠. 모나이트가 드래곤볼로 소원을 빌어서 시리알 성인들은 좋은 민족이고 선한 민족이고, 시리알 성인들이 당한 게 아니라 어떻게 보면은 사이어인들이 도와줬다 라든지, 아니 그런 것도 있지 않아요? 베지터가, 여러분도 저번에 보셨을 때 느끼셨을지도 모르겠는데, 베지터가 그레노라에게 말을 너무 막 해요. 좀 막말을 많이 했어요. 내가 여기서 니네를 끝장내 버리겠다, 시리알 성인을 없애버리겠다, 이런 식으로 이야기를 했는데, 아니 베지터도 어떻게 보면은 그 사이어인들의 죄를, 왕자잖아요, 왕족이잖아요, 짊어질 수밖에 없어요. 자신이 거기서 싸우지 않았다고 해도, 진짜 태어나지 않았다고 해도 짐을 짊어질 수밖에 없는데 막말을 했어요. 예전에 나메크 서인들에게 나쁜 짓 한 것도 모로편에서 안 좋게 생각하는, 반성하고 있는 그런 모습도 보여줬었고, 그런 베지터인데 똑같이 사이어인들이 짓밟아버린 시리알 성인들에게 미안한 감정은커녕 마지막 남은 시리알 성인에게 그렇게 막말을 한다? 그런 걸 생각해 봤을 때 어떻게 보면 또 기억이 그런 식으로 바뀔 수도 있겠죠. 모나이트가 이 어린아이가 너무 가여워서 어차피 어차피 사라져버린 사이어인이 나쁜 짓을 했다고 기억을 조작해서 가족도 잃고 다 잃어서 더 이상 살 의욕이 없었는데, 이제 복수라는 마음을 심어줘서 어떻게든 아이가 살 수 있도록 그렇게 기억을 조작한 걸지도 모르고. 그렇죠. 지금 한 분께서도 말씀해 주셨는데, 요번 이야기에는 큰 반전이 숨겨 있다, 이런 이야기를 여러 번 했어요. 기억 조작이 모나이트의 능력이 아니라 이 40년 전에 시리알성 드래곤볼을 사용했다면은 어디에 사용을 했을까, 그런 거죠. 이것도 뇌피셜이에요. 항상 요번 거는 그냥 거의 다 뇌피셜이기 때문에 여기 적혀있는 거 말고는 뇌피셜이에요. 이제 시리알성이 망하고 더 이상 그레노라가 살 의욕을 잃었을 때, 예를 들어서 정말 안 좋은 생각을 한다든지 그랬기 때문에 이제 드래곤볼을 모아서 소원을 빌고 기억을 바꿔 놓았을 수도 있는 거죠. 하나의 경쟁님 말씀해 주셨는데, 그냥 저도 하나의 추측일 뿐이니까 좀 이런 게 있지 않을까. 아니 베지터 너무 막말했어요. 그래서 저는 그레노라의 그 모든 힘을 다 끌어당기려고 일부러 그렇게 막말을 한 건가 싶었는데, 아무리 생각해봐도 연도가 좀 이상하더라고요. 연도가. 아니 어떻게 이런 계산이 될 수가 있지? 이것도 또 제가 또 멀리 생각하는 걸지는 모르겠는데, 극장판 브로리를 보시면요, 이제 멀쩡한 버독의 성격을 바꿨어요. 기억나시죠? 우리가 아는 버독은 그 간지 넘치는
그냥 멀쩡한 버독을 바꿔버렸어요. 뭔가 자상한 아버지로. 이걸 보면서 아, 버독 그렇게 나쁜 놈만은 아니구나, 보통 사여인들과 다르구나, 또 어떻게 보면은 뭔가 손오공이랑 느낌이 비슷하기도 하고. 근데 이런 버독을 이제 시리알성을 공격하는 버독을 보여주면서 다시 이미지를 좀 나쁜 말로 하면 쓰레기로 만들고 있는 건데, 굳이 그럴 필요가 있을까? 그러니까 그레노라가 기억하고 있는 것은 버독은 맞지만 사실상 버독이 공격하는 게 아니라 이 지붕 같은 걸 열었잖아요. 열고 이제 버독의 얼굴이 있었는데, 오자르의 형태에. 그때 이제 버독은 이 아이를 구해준 걸 수도 있는데, 그레노라를 구해준 걸 수도 있는데 기억이 조작된 거죠. 아, 오자르가 우리들을 다 망쳤다, 뭐 이렇게. 그렇지 않아요? 멀쩡한 버독 이미지, 멀쩡하게 이런 간지형을 자상한 아버지로 바꿔주셨는데 여기서 다시 이런 이미지를 보여준다고? 그것도 조금 그렇잖아요. 뇌피셜이지만 퍼즐이 뭐 하나하나 이렇게 좀 맞는 것 같기도 하고. 아, 진짜 요번 화는 너무 기다리기 힘든 것 같아. 그러게 민초님께서 또 예리한 질문을 해주셨는데, 가스는 과거에 어떤 일이 있었을까, 시리알성에서? 근데 어떻게 생각을 해봐도 시리알성 멸망했을 때 있었을 거 아니에요, 가스도. 그러니까 거기서 어떤 나쁜 기억이 있을 것이라는 건데, 도대체 어떤 기억이 있었을까? 그레노라 편이 좀 나쁘게 생각을 하면은 너무 말이 많았어요. 드래곤볼도 슈퍼로 오면서 떡밥을 엄청 뿌려댔는데 떡밥 회수할 생각을 안 하고 그레노라 편에서 이제 또 과거 파헤치고 있는 거예요. 그래가지고 좀 지루했죠, 초반에. 근데 이제는 그동안 뭐라 그러지? 부풀렸던 그 세계관에 대한 이제 보상 받을 수 있다면은, 감동으로, 그러면은 용서해 줘야죠. 예, 그러니까 가능성 중에 하나지만 기억 조작이 아닌 다음에는 이런 말도 안 되는 역사가 나올 수 있을지. 아니, 드래곤볼이라는 거 소원을 빌고 어디론가 가버려야 되는데 하나는 어쨌든 찾았거든요. 근데 나머지 하나를 못 찾는다? 40년 동안?